వెల్కమ్ టు సుమన్ టీవీ. ఈరోజు అంశం అగ్రికల్చర్ ల్యాండ్లో బిల్డింగ్లు కట్టొచ్చా కట్టకూడదా. ఈరోజు అగ్రికల్చర్ అనేది ఏంటంటే మనము వ్యవసాయం చేసుకోవటానికి ఆహార పదార్థాలని ఆహార ఉత్పత్తుల్ని ఉత్పత్తి చేయడానికి మాత్రం వినియోగించుకోవాలి వ్యవసాయ భూముల్ని. కానీ రాను రాను ఏంటంటే పట్టణీకరణ పెరుగుతున్న దృష్ట్యా ఈరోజు వ్యవసాయ భూముల్ని పూర్తిగా మనం హౌసింగ్ కింద మార్చుకోవాలి, లేదు ఇంకేదైనా పర్పస్కి వాడాలనుకోండి, అంటే నాన్ అగ్రికల్చర్ కింద మార్చుకోవాలంటే ఏం చేయాలి. ఇప్పుడు ఫస్ట్ భూమిని మనం కానీ వ్యవసాయేతరగా అవసరాలకు వాడుకోవాలనుకున్నప్పుడు ఉదాహరణకి లేఅవుట్లు వేసుకోవచ్చు, లేదు పెద్ద పెద్ద కాలేజీలు కట్టుకోవచ్చు, లేదు పెద్ద పెద్ద ఇండస్ట్రీ ఇటువంటి అనుకోండి. ఇప్పుడు దాన్ని ఏం చేయాలంటే ఆ భూమిని ఖచ్చితంగా మనం కన్వర్షన్ చేసుకోవాల్సిందే. అంటే వ్యవసాయం నుంచి అగ్రికల్చర్ నుంచి నాన్ అగ్రికల్చర్ కన్వర్షన్ చేసుకోవాల్సిందే. కన్వర్షన్ చేసుకోవాలనుకున్నప్పుడు దాని పర్పస్ ఏంటంటే మనం కొంత ఫీజు పే చేయాలి. అంటే 10% ఇట్లుంటుంది మార్కెట్ వాల్యూలో ఫీజు పే చేయాలి. ఫీజు పే చేసిన తర్వాత దాన్ని ఏంటంటే వ్యవసాయ భూమి మనం కానీ హౌసింగ్ కింద హౌసింగ్ ఫ్లాట్స్ని తయారు చేసుకోవాలనుకున్నప్పుడు ఫ్లాట్ల కింద డివిజన్ చేసుకుంటారు. ఇప్పుడు సపోజ్ అది గ్రామ పంచాయతీ పరిధిలో ఉందనుకోండి, గ్రామ పంచాయతీ పర్మిషన్ తీసుకోవాలి మళ్ళీ ఆ భూములకి. అప్పుడు మాత్రమే అది ఫ్లాటింగ్ అవుతుంది. ఫ్లాట్ల ప్రకారం రిజిస్ట్రేషన్ చేస్తారు. లేదు మనం ఇంక వేరే కాలేజెస్ ఇట్లాంటివి కట్టుకోవాలనుకోండి, ఏది కట్టుకున్నా ముందు కన్వర్షన్ అది, తర్వాత కాలేజీలు ఉంటే దాని పర్మిషన్ వేరుగా ఉంటుంది. ఈ రకంగా ఉంటేనే మనం తీసుకోవాలి. ఇప్పుడు కొన్ని ఏం చేస్తారంటే గ్రామీణ ప్రాంతాలలో కన్వర్షన్ లేకుండా లేఅవుట్లు వేసేస్తూ ఉంటారు. లేఅవుట్లు వేసి గ్రామ పంచాయతీ పర్మిషన్లు కొన్ని ఉంటాయి, కొన్ని లేకుండా కూడా చేస్తూ ఉంటారు. వీటిని కొద్దిగా ప్రాపర్గా చూసుకోవాలి. ఇప్పుడు కన్వర్షన్ లేకుండా మీరు కానీ వేస్తే మీరు రేపు పొద్దున్నే బిల్డింగ్ కట్టాలనుకున్నప్పుడు ఏం చేయాలంటే మళ్ళీ మీకు పెనాల్టీ పడుతుంది, ఫీజు ఇంకా ఎక్కువ కట్టాల్సి వస్తుంది. అందువల్ల ఏంటంటే ఖచ్చితంగా ల్యాండ్ ముందు కన్వర్షన్ కావాలి. కన్వర్షన్ కాకుండా ఎటువంటి కట్టడాలు కట్టడానికి లేదు. కడితే దానికి మీరే బాధ్యులు అవుతారు. కాబట్టి ల్యాండ్ ఖచ్చితంగా కన్వర్షన్ జరిగే ఉండాల్సిందే. ఇప్పుడు మనకేదైనా చిన్న చిన్న అనుకోండి, గ్రామ కంటాలు ఇటువంటి చిన్న చిన్న ఉన్నప్పుడు ఇబ్బంది ఉండదు. కాబట్టి అగ్రికల్చర్ ల్యాండ్ మనం కానీ చేసుకోవాలనుకున్నప్పుడు దాన్ని మార్పు చేసుకొని మనం అంటే వ్యవసాయేతర మార్చుకోవాలనుకున్నప్పుడు ఏంటంటే ఖచ్చితంగా దాన్ని ఆ రకమైన పద్ధతులు పాటించాల్సిందే. కొంతమంది ఏంటంటే పాటించకుండా అక్రమ లేఅవుట్లు అవన్నీ వేస్తూ ఉంటారు. వాటిని ప్రాపర్గా మనం చూసుకోవాలి, చూసుకొని కొనుక్కోవాలి. అది ముందు కన్వర్షన్ అయిందా, దానికి కన్వర్షన్ ఫీజు కట్టారా, లేదా ఆ భూమి కూడా అక్రమ సక్రమ చూసుకోవాలి, లేదా ఆ భూమి ప్రైవేట్ భూమా, లేదా ఆ భూమి ఏమైనా గవర్నమెంట్ నుంచి సంక్రమించిందా, సంక్రమిస్తే ఆ భూమికి వారసులు ఎవరైనా ఉన్నారా, ఆ వారసులు ప్రాపర్గా ఆ భూమిని ఏమైనా బదలాయించారా లేదా, ఇవన్నీ కూడా చూసుకోవాలి. ఇవన్నీ చూసుకోకుండా ఏంటంటే మనం కేవలం చాలామంది ఏంటంటే అట్రాక్షన్కి పోయి బ్రోచర్లు పెట్టి ఆ బ్రోచర్లు చూసి భూములు కొంటున్నాం. దీనివల్ల ఏంటంటే అందరికీ నష్టమే. ఈ మధ్య చూస్తున్నాం, సినిమా హీరోలు వచ్చేసి మీరు కొనండి అని చెప్తున్నారు. మరి నష్టపోతే వాళ్ళు ఇస్తారా మనకి? కాబట్టి అర్హత లేకపోయినా కూడా ఎట్లుందంటే అర్హత లేని వాళ్ళు మొత్తము ఇప్పుడు ఏ రోజు కాపురం చేయని వాళ్ళు వచ్చేసి సంసారాల గురించి చెప్తున్నారు. అసలు భూమి కొనమని చెప్పాల్సింది ఎవరు? భూమి బాగుందని చెప్పాల్సింది ఎవరు? హీరోలు చెప్తారా? సినీ హీరోలు. ఇంత దుర్మార్గమా? రేపొద్దున నష్టం జరిగితే అందుకే మీకు ఇదివరకు కూడా కన్జ్యూమర్ కోర్టులో కూడా కొన్ని తీర్పులు వచ్చినాయి. అంటే ఆ అడ్వర్టైజ్ చేసినోడే నష్టాన్ని భరాయించాలి, నువ్వు చెప్తే కదా అట్రాక్ట్ అయ్యి కొనిందని చెప్పేసి. కాబట్టి ఇటువంటివి కూడా అంటే ఆ కొంటున్నప్పుడు ఏంటంటే వాళ్ళకి సంబంధం లేని ఇష్యూ ఇది. వాళ్ళు కొనమంటారు అనుకోండి, రేపొద్దున చెప్పమనండి ఈ భూమి చాలా మంచిదని చెప్పేసి నువ్వు అట్రాక్ట్ అయ్యి కొంటాడు. రేపు భూమి లోపం వస్తుంది, లోపం వస్తే వీళ్ళు భరాయిస్తారా? కాదు కదా. ఆ భూమికి ఏంటంటే సక్రమంగా ఉండాలి, అక్రమాలు ఉండకూడదు. ఖచ్చితంగా ఏదైతే చట్టపరిధిలో నిర్దేశించారో ఆ ప్రమాణాలు పాటించాలి. ఆ లేఅవుట్లు వేసేవాళ్ళు కూడా ఆ రకమైనటువంటి బ్రోచర్లు, ఆ రకమైనటువంటి దాంట్లో అన్నీ క్లియర్గా పెట్టాలి. పెట్టినప్పుడు ఆ రకంగా కొన్నప్పుడు ఏమవుతుందంటే ఎవరికి ఇబ్బంది ఉంది, అప్పుడు నువ్వు ఏదైనా కట్టుకోవచ్చు. కాబట్టి అట్లా లేకుండా ఏం జరుగుతుందంటే ఇప్పుడు ఏంటంటే భూమి వ్యాపారమైన దశలో ఏమవుతుందంటే కేవలం ఏంటంటే ముందు మనం అమ్ముకొని బయటపడితే చాలు. ఇప్పుడు కూడా ఈ మధ్యకాలం టీవీలో కూడా చూస్తున్నాం. ఇప్పుడు హైదరాబాద్ చుట్టుపక్కల 1980లో వేసిన లేఅవుట్లు మొత్తం భూములు పెరిగేసరికి మొత్తం ఉన్న ఫ్లాట్లు మళ్ళీ డిస్టర్బ్ చేసి మళ్ళీ కొంతమంది అక్రమార్కులు అందులో దూరి డబుల్ రిజిస్ట్రేషన్లు చేసి ఇక బడుతున్న వాడిదే బర్రె అనే సామెత సందర్భంగా కొన్నోళ్ళు మొత్తం బాధితులు మొత్తం రోడ్లు ఎక్కారు. విలువలు పెరగటంతో లేకపోతే సెటిల్మెంట్ల ద్వారా చేసుకుంటున్నారు. కారణం ఏంటంటే సరిగా లేకపోయిండు వల్ల. రెండవది ఏంటంటే ఎప్పుడో వదిలేసిన దానివల్ల. కాబట్టి ఈ భూములను ఏదైనా సరే మనం కొంటున్నప్పుడు కానీ ఈ రకమైన పద్ధతులు ఉంటేనే ఎవరైనా కొనాలి. ఆ రకంగా కొనకపోతే మీరు భారీ మూల్యం చెల్లించుకోవాల్సి వస్తుంది.